హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా! ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో మన టెలిగ్రామ్ ఉంటది. అందులో జాయిన్ అవ్వండి అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా. సో ఫోటోస్ మీకు నచ్చిన ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను ఎగ్జాంపుల్గా ఈ ఫొటోస్ని యాడ్ చేసి చూపిస్తా. సో ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బిట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బిట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి లాస్ట్ వరకు. సో సింపుల్ ప్రాసెస్ ఉంటుంది, ఈజీ ప్రాసెస్. సో ప్రతి ఫోటోని ఇదే ప్రాసెస్తో యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా అండ్ ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్ 3 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఏం చేస్తారంటే కింద ఫోటో ఉందిగా, ఈ ఫోటోని ఫస్ట్ ఫోటోని కాపీ చేసుకోండి. కాపీ ఎఫెక్ట్. సో కాపీ ఎఫెక్ట్ చేసి పైన లేయర్ ఉందిగా, దీన్ని పైనుంచి కాపీ లేయర్ చేసుకోండి. సో బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసుకోండి. ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ఫోటోకి చెప్తా, ఫోటోని యాడ్ చేసుకోవాలి. సో ఇక్కడ 7 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర ఒక ఫోటో ఉంది కదా, ఆ ఫోటోని ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మళ్ళీ పైనుంచి పేస్ట్ లేయర్ చేసుకోండి. ఒక లేయర్ కాపీ చేసుకున్నాం కదా, ఆ లేయర్ని కాపీ చేసుకోండి. కరెక్ట్గా పెట్టుకోండి. సో కరెక్ట్గా పెట్టుకోవాలి. ఇంత పెట్టుకుంటే సింపుల్గా ఇక్కడ 9 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఇక్కడ వరకు రావాలి. అది సేక్ ఎఫెక్ట్, సారీ లేయర్, ఈ లేయర్. సో ఇక్కడ 7 సెకండ్స్ 25 మిల్లీ సెకండ్ దగ్గర నుంచి 9 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఇక్కడ వరకు రావాలి లేయర్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఉందిగా, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటో ఉందిగా, ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో సెకండ్ ఫోటో పేస్ట్, మళ్ళీ థర్డ్ ఫోటో పేస్ట్. సో కంటిన్యూగా పేస్ట్ చేసుకోండి. టైమింగ్ చెప్తా అక్కడ వరకు. సేమ్ ప్రాసెస్ ఉంటుంది. ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇక్కడ ఈ 6 సెకండ్ వరకు ఈ ఫోటో వరకు యాడ్ చేసి, సో ఈ ఫోటో ఆల్రెడీ యాడ్ చేసుకున్నాం, దీన్ని వదిలేసేయండి. మళ్ళీ ఇక్కడ 9 సెకండ్ 16 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత 10 సెకండ్ దగ్గర మళ్ళీ ఇక్కడ 10 సెకండ్ 16 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి, సో మధ్యలో 2 ఫొటోస్ ఉన్నాయిగా, గ్యాప్ ఇచ్చి మళ్ళీ 3 ఫొటోస్ పేస్ట్ చేసుకోండి. సో ఇది లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కన్ఫ్యూజ్ అవ్వకుండా ఈజీగా యాడ్ చేసుకోండి. సో 3 ఫొటోస్ యాడ్ చేసుకున్నారు కదా, మళ్ళీ 2 ఫొటోస్ గ్యాప్ ఇవ్వండి. మళ్ళీ 3 ఫొటోస్ పేస్ట్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. కంప్లీట్గా కొంచెం లాంగ్ ఫొటోస్ ఉంటాయిగా, ఆ 3 ఫొటోస్ని యాడ్ చేసుకోండి. సో 3 ఫొటోస్ యాడ్ చేసి 2 ఫొటోస్ గ్యాప్ ఇచ్చి మళ్ళీ 3 ఫొటోస్ పేస్ట్ చేసుకోవాలి. సో సింపుల్ ప్రాసెస్ ఉంటుంది. ఈజీగా లాస్ట్ వరకు యాడ్ చేసుకోండి. ప్రతి ఫోటోని ఇలాగే యాడ్ చేసుకోవాలి. సో ఈ 3 ఫొటోస్ యాడ్ చేసి 2 ఫొటోస్ గ్యాప్ ఇచ్చి మళ్ళీ ఇక్కడ 1 2 3 ఫొటోస్ గ్యాప్ యాడ్ చేసుకోండి. 2 ఫొటోస్ గ్యాప్ ఇవి ఇచ్చి మళ్ళీ 1 2 3 ఫొటోస్ యాడ్ చేసుకొని మళ్ళీ 2 ఫొటోస్ గ్యాప్ మళ్ళీ 3 ఫొటోస్ యాడ్ చేసుకోండి. మళ్ళీ 2 ఫొటోస్ గ్యాప్ మళ్ళీ 3 ఫొటోస్ యాడ్ చేసుకోండి. సో 2 ఫొటోస్ గ్యాప్ ఇచ్చి మళ్ళీ 3 ఫొటోస్. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే ప్రతి దానికి 3 ఫొటోస్ని యాడ్ చేసుకుంటూ వెళ్ళండి. సో లాస్ట్ ఇక్కడ 29 సెకండ్ 27 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఒక ఫోటో ఉందిగా, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఒకటే ఎఫెక్ట్ వస్తుంది. కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇక్కడ
11 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. సో 2 ఫొటోస్ పేస్ట్ వేసి 3 ఫొటోస్ గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫొటోస్ పేస్ట్ వేసుకోవాలి. ఒక చిన్న సైజ్ ఫోటో, మళ్ళీ దానికంటే కొంచెం ఎక్కువ సైజ్ ఫోటో, 2 ఫొటోస్ని యాడ్ చేసుకుంటూ లాస్ట్ వరకు వెళ్ళండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది, కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇదే ప్రాసెస్తో యాడ్ చేసుకోండి. సో సింపుల్ ప్రాసెస్ ఉంటుంది, ఈజీగా చేసుకోవచ్చు. వీడియో బ్యాండ్ మ్యూజిక్ సూపర్ వచ్చింది. వీడియో చూసారు కదా. కంపల్సరీ వీడియో నచ్చితే మాత్రం లైక్ చేయండి ఫ్రెండ్స్, లైక్ చేయకుండా వెళ్ళిపోకండి. సో వీడియోని నైస్ అనో గుడ్ అనో ఏదో ఒకటి కామెంట్ కూడా తప్పకుండా పెట్టండి. సో ప్రతి ఫోటోకి ఇదే ప్రాసెస్తో కంటిన్యూగా యాడ్ చేసుకుంటూ లాస్ట్ వరకు వెళ్ళాలి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. ఒక్కటే ప్రాసెస్ ఉంటుంది లాస్ట్ వరకు. సో లాస్ట్ ఇక్కడ 13 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్, అండ్ వీడియో కూడా ఇద్దరితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.